우리 처음 퇴근 인사했던 기자 안녕하세요 수고 많으셨습니다 기호 1번 오영환입니다 감사합니다 내일 꼭 투표 부탁드립니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많이 하셨습니다 편안한 밤 되세요 내일 꼭 투표 부탁드립니다 안녕하세요 기호 1번 더불어민주당 오영환입니다 수고 많으셨습니다 조심히 들어가세요 편안한 밤 되세요 열심히 하겠습니다 감사합니다 오늘도 수고 많으셨습니다 기호 1번 더불어민주당 오영환입니다 삼시 문제 15분 20분 플레 altri 5분 3분 5분 5분 10분 6분 5분 10분 여기 갈라고 여길 갈래? 그때도 막 차이서 해주세요 안녕하세요 조심히 들어가세요 오늘도 수고 많으셨습니다 기호 1번 더불어민주당 오영환입니다 내일 꼭 투표 부탁드립니다 내일 투표해드립니다 잘 부탁드립니다 기호 1번 오영환입니다 감사합니다 기스가 너무 많이 나왔어요 탑스이Cu 이거 하나 더 없했어? 짜 even temos 근데 이거 탑스에선 본거 같은데? 짢? 네 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 대단한 밤 되세요 내일 꼭 투표 부탁드립니다 안녕하세요 안녕하십니까 열심히 하겠습니다 아이고 아닙니다 여기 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 빨리 와 빨리 와 이 형 찍었으면 빨리 와 옆에 서가지고 인사 잘해 저기 오면 아니 오늘 인사는 저희끼리 하겠습니다 아니 저기 오면 큰소리로 내가 아유 아닙니다 인사는 저희끼리 하십니다 손님으로 이야기해 손님으로 얘기해 우리 손님이야? 유권자로 여기 여기 계시는 분들은 민족문제연구소 아이고 정말 돈 많이 해주십니다 정말 감사합니다 일단 10시 반에 온다고 할 수 있어서 기다리고 있어요 아이고 식사 먹으셨어요? 아유 아유 이리 와 이리 와 아유 그럼 이리 와 하나 둘 셋 오늘도 수고 많으셨습니다 그거 하시면 안 돼요 그냥 인사드리 왜냐하면 이게 선거법 마지막 날이라 걱정돼요 방송 촬영 중이기 때문에 열심히 들어가세요 기호 1번 민주당 오여간입니다 먼저 수고 많으셨습니다 내일 꼭 투표 부탁드립니다 열심히 하겠습니다 이게 잘 안 보여요 안녕하세요 더불어민주당 기호 1번 오여간입니다 열심히 하겠습니다 내일 꼭 투표 부탁드립니다 안녕하세요 더불어민주당 기호 1번 오여간입니다 오늘도 수고 많으셨습니다 감사합니다 편안한 밤 되세요 잘하셨습니다 감사합니다 내일 꼭 투표 부탁드립니다 안녕하세요 기호 1번 오여간입니다 정말 감사합니다 가운데로 오세요 예 가운데로 하나 너무 떨려 하나 둘 셋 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 네 감사합니다 열심히 하겠습니다 감사합니다 세상 다하겠습니다 감사합니다 열심히 들어가세요 화이팅 화이팅 기호 1번 민주당 오여간입니다 열심히 하겠습니다 감사합니다 편안한 밤 되세요 편안한 밤 되세요 더불어민주당 기호 1번 오여간입니다 오늘도 수고 많으셨습니다 내일 꼭 투표 부탁드립니다 열심히 하겠습니다 더불어민주당 기호 1번 오여간입니다 편안한 밤 되세요 안녕하세요 더불어민주당 기호 1번 오여간입니다 오늘도 수고 많으셨습니다 감사합니다 아이고 아이고 정말 감사합니다 사진 사진 하나 한 밤 되세요 하나 둘 셋 네 정말 감사합니다 감사합니다 열심히 하겠습니다 감사합니다 화이팅 집에서 오신 거예요 네 열심히 해서 오신 거예요 감사합니다 아이고 한 번 가세요 수고 많으셨습니다 조심히 들어가세요 열심히 하겠습니다 기호 1번 더불어민주당 오여간입니다 고 내일 꼭 투표 부탁드립니다 조심히 들어가세요 감사합니다 감사합니다 안녕하세요 더불어민주당 오여간입니다 어? 아이고 안녕히 가세요 안녕히 가세요 감사합니다 어디서 오시는 거예요? 아이고 감사합니다 내일 잘 될 거야 감사합니다 예 조심히 들어가세요 기호 1번 민주당 오여간입니다 멀리서 오셨는데 오늘도 수고 많으셨습니다 감사합니다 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 형님 열심히 하겠습니다 네 화이팅 화이팅 하겠습니다 다시 또 가셔야 거예요 어디다 갔다가 나오니까? 아 예 예 아 예 아이고 감사합니다 감사합니다 그때 다 나가겠습니다 감사합니다 힘내겠습니다 문석균은 왜 사퇴하는 거예요? 해사를 나가겠습니다. 감사합니다. 기호 1번 민주당 오영환입니다. 내일 꼭 투표 부탁드립니다. 감사합니다. 안녕하세요. 오늘도 수고 많으셨습니다. 더불어민주당 기호 1번 오영환입니다. 내일 꼭 투표 부탁드립니다. 감사합니다. 감사합니다. 정말 힘내셨습니다. 열심히 하겠습니다. 조심히 들어가세요. 좋은 모습 보여드리겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 오늘도 수고 많으셨습니다. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 조심히 들어가세요. 감사합니다. 조심히 들어가세요. 안녕하세요. 민주당 기호 1번 오영환입니다. 열심히 들어가세요. 내일은 투표일입니다. 꼭 투표 부탁드립니다. 오늘도 수고 많으셨습니다. 기호 1번 민주당 오영환입니다. 열심히 들어가세요. 내일 꼭 투표 부탁드립니다. 편안한 밤 되세요. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 고생 많으셨습니다. 열심히 들어가세요. 편안한 밤 되세요. 내일 꼭 투표 부탁드립니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 오늘도 고생 많으셨습니다. 편안한 밤 되세요. 내일 꼭 투표 부탁드립니다. 네. 안 들어가세요. 지금 항상 나가고 있는 건데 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 아 주임이한테 나갈 거 이렇게 뭐? 주임이 챙겨주시기 바랍니다. 감사합니다. 열심히 하겠습니다. 감사합니다. 감사합니다. 좋은 모습으로 보답하겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 열심히 들어가세요. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 조심히 들어가세요. 열심히 하겠습니다. 더불어민주당 기호 1번 오영환입니다. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 조심히 들어가세요. 편안한 밤 되세요. 열심히 하겠습니다. 민주당 기호 1번 오영환입니다. 열심히 하겠습니다. 내일 꼭 투표 부탁드립니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 열심히 하겠습니다. 조심히 들어가세요. 내일은 투표일입니다. 더불어민주당 기호 1번 오영환입니다. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 조심히 들어가세요. 기호 1번 오영환입니다. 조심히 들어가세요. 열심히 하겠습니다. 내일은 투표일입니다. 안녕하세요. 민주당 기호 1번 오영환입니다. 조심히 들어가세요. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 감사합니다. 감사합니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 내일은 투표일입니다. 꼭 투표 부탁드립니다. 열심히 하겠습니다. 오늘도 수고 많으셨습니다. 조심히 들어가세요. 기호 1번 오영환입니다. 열심히 하겠습니다. 조심히 들어가세요. 더불어민주당 기호 1번 오영환입니다. 편안한 밤 되세요. 감사합니다. 감사합니다. 열심히 하겠습니다. 조심히 하세요. 최선을 다하겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 수고 많으셨습니다. 편안한 밤 되세요. 안녕하세요. 기호 1번 민주당 오영환입니다. 오늘 수고 많으셨습니다. 편안한 밤 되세요. 내일은 투표일입니다. 꼭 투표 부탁드립니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 열심히 하겠습니다. 네, 들어가세요. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 내일 꼭 투표 부탁드립니다. 더불어민주당 기호 1번 오영환입니다. 어머니 조심히 가세요. 가입해 하겠습니다. 감사합니다. 넘어지지 않게 조심하세요. 넘어지지 않게 조심하세요. 감사합니다. 조심히 가세요. 기호 1번 오영환입니다. 감사합니다. 조심히 들어가세요. 열심히 하겠습니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 오늘도 고생 많으셨습니다. 네, 꼭 투표 부탁드립니다. 열심히 하겠습니다. 조심히 들어가세요. 감사합니다. 감사합니다. 잘 안 보여? 응. 안녕하세요. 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 화이팅하겠습니다. 감사합니다. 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 가시! 가시! 감사합니다 멋있어요 감사합니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 두 줄 들어가세요 오늘도 수고 많으셨습니다 편안한 밤 되세요 오늘도 고생 많으셨습니다 더불어민주당 기호 1번 오영환입니다 편안한 밤 되세요 … 안녕하세요 더불어민주당 기호 1번 오영환입니다 수고하셨습니다. 조심히 들어가세요. 편안한 밤 되세요. 감사합니다. 안녕하세요. 더불어민주당 기호 1번 오영환입니다. 조심히 들어가세요. 오늘도 수고 많으셨습니다. 내일은 투표일입니다. 꼭 투표 부탁드립니다. 편안한 밤 되세요. 기호 1번 더불어민주당 오영환입니다. 편안한 밤 되세요. 열심히 하겠습니다. 기호 1번 오영환입니다. 안녕하세요. 오늘도 수고 많으셨습니다. 편안한 밤 되세요. 감사합니다. 내일 꼭 투표 부탁드립니다. 오늘도 수고 많으셨습니다. 민주당 기호 1번 오영환입니다. 열심히 들어가세요. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 열심히 하겠습니다. 기호 1번 오영환입니다. 내일 꼭 투표 부탁드립니다. 열심히 하겠습니다. 나 오셨다. 안녕하세요. 오늘도 수고 많으셨습니다. 더불어민주당 기호 1번 오영환입니다. 열심히 하겠습니다. 잘 부탁드립니다. 안녕하십니까. 감사합니다. 열심히 하겠습니다. 감사합니다. 열심히 하세요. 재산을 다하겠습니다. 꼭 투표 부탁드립니다. 재산을 다하겠습니다. 걱정하지 말아요. 열심히 하겠습니다. 감사합니다. 감사합니다. 열심히 하겠습니다. 오영환 화이팅! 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 편안한 밤 되십시오. 열심히 하겠습니다. 열심히 하겠습니다 감사합니다 안녕하세요 오늘도 수고 많으셨습니다 감사합니다 안녕하세요 편안한 밤 되세요 조심히 들어가세요 더불어민주당 기호 1번 오영환입니다 열심히 하겠습니다 내일은 투표일입니다 꼭 투표 부탁드립니다 조심히 들어가세요 더불어민주당 기호 1번 오영환입니다 내일 꼭 투표 부탁드립니다 안녕하세요 열심히 들어가세요 오늘도 수고 많으셨습니다 편안한 밤 되세요 민주당 기호 1번 오영환입니다 감사합니다 열심히 하겠습니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 고생 많으셨습니다 편안한 밤 되세요 조심히 들어가세요 감사합니다 꼭 투표 부탁드립니다 네 꼭 투표 부탁드립니다 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 조심히 들어가세요 편안한 밤 되세요 기호 1번 더불어민주당 오영환입니다 감사합니다 열심히 하겠습니다 내일 꼭 투표해주세요 내일은 투표일입니다 더불어민주당 기호 1번 오영환입니다 안전하게 조심히 들어가세요 오늘도 수고 많으셨습니다 편안한 밤 되세요 조심히 들어가세요 오늘도 고생 많으셨습니다 조심히 들어가세요 감사합니다 감사합니다 열심히 하겠습니다 더불어민주당 기호 1번 오영환입니다 감사합니다 힘내겠습니다 고생 많으셨습니다 편안한 밤 되세요 내일은 투표일입니다 꼭 투표해주세요 더불어민주당 기호 1번 오영환입니다 열심히 들어가세요 열심히 하겠습니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 감사합니다 오늘도 수고 많으셨습니다 더불어민주당 기호 1번 오영환입니다 열심히 들어가세요 편안한 밤 되세요 내일은 투표일입니다 꼭 투표 부탁드립니다 더불어민주당 기호 1번 오영환입니다 꼭 투표 부탁드립니다 열심히 하겠습니다 감사합니다 열심히 하겠습니다 열심히 하겠습니다 편안한 밤 되세요 열심히 하겠습니다 오늘도 수고 많으셨습니다 더불어민주당 기호 1번 오영환입니다 열심히 들어가세요 편안한 밤 되세요 열심히 하겠습니다 열심히 하겠습니다 잘하셨습니다 화이팅 구청 화이팅 안전하게 조심히 들어가세요 열심히 하겠습니다 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 편안한 밤 되세요 조심히 들어가세요 조심히 들어가세요 더불어민주당 기호 1번 오영환입니다 고생 많으셨습니다 조심히 들어가세요 열심히 하겠습니다 안녕하세요 오늘도 수고 많으셨습니다 편안한 밤 되세요 오늘도 수고 많으셨습니다 편안한 밤 되세요 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 열심히 하겠습니다 내일 꼭 투표 부탁드립니다 조심히 들어가세요 편안한 밤 되세요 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 45일 됐는데 약 45일쯤 했는데 45분 남았다 안녕하세요 더불어민주당 기호 1번 오영환입니다 내일 꼭 투표 부탁드립니다 오늘도 수고 많으셨습니다 하나 한 밤 되세요 기호 1번 오영환입니다 내일 꼭 투표 부탁드립니다 열심히 하겠습니다 내일은 투표일입니다 꼭 투표 부탁드립니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 내일 꼭 투표 부탁드립니다 감사합니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 열심히 들어가세요 내일 꼭 투표 부탁드립니다 훨씬 건강하세요 조심히 들어가세요 기호 1번 오영환입니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 내일 꼭 투표 부탁드립니다 편안한 밤 되세요 안녕하세요 더불어민주당 기호 1번 오영환입니다 열심히 하겠습니다 내일 꼭 투표 부탁드립니다 편안한 밤 되세요 오늘도 수고 많으셨습니다 더불어민주당 기호 1번 오영환입니다 열심히 하겠습니다 열심히 하겠습니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 열심히 하겠습니다 열심히 들어가세요 열심히 하겠습니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 고생 많으셨습니다 편안한 밤 되세요 내일 꼭 투표 부탁드립니다 조심히 들어가세요 오늘도 수고 많으셨습니다 열심히 하겠습니다 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 조심히 들어가세요 열심히 하겠습니다 안녕하세요 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 오늘도 수고 많으셨습니다 내일 꼭 투표 부탁드립니다 열심히 하겠습니다 감사합니다 오늘도 편안한 밤 되세요 열심히 하겠습니다 까끗한 거 한 장 하고 하세요 감사합니다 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 여기 뒤에다 눈치 않으셨는데 아직 시간이 있어요 감사합니다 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 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 조심히 들어가세요 감사합니다 누가 보내셨어요 사인해서 꼭 꼭 좀 정상도에서 왔어요 아이고 오무연 대통령 고향에서 책을 저한테 보냈더라고요 이렇게 책인데 한 번 그래도 오픈에 보시래요 예 정말 감사하다고 전해주셨죠 이거 받아도 되는지 한번 한번 확인만 좀 그것도 아마 한번 확인은 해주셔야 될까요 감사합니다 화장실은 어디 어 그런가 어 한참 남은 줄 알았네 됐다 올게 네 예 예 예 아 지금 11시 밤 11시 45분 쯤 들어오는 차를 하고 바로 이제 옷이랑 이런 것들이 12시까지 넘어가지 않게 45분 열차를 마지막으로 정리를 하려고 합니다 안녕하세요 오늘도 수고 많으셨습니다 안녕하세요 괜찮해도 되나요 괜찮아요 가리겠죠 오늘도 수고 많으셨습니다 네 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 오늘도 수고 많으셨습니다 조심히 들어가세요 열심히 하겠습니다 내일 꼭 투표 부탁드립니다 더불어민주당 기호 1번 오영환입니다 네 안녕하세요 오늘도 수고 많으셨습니다 감사합니다 감사합니다 열심히 하겠습니다 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 내일은 투표일입니다 꼭 투표 부탁드립니다 열심히 하겠습니다 오늘도 편안한 밤 되세요 네 들어가세요 오늘도 수고 많으셨습니다 감사합니다 조심히 들어가세요 더불어민주당 기호 1번 오영환입니다 내일 꼭 투표 부탁드립니다 당뇨부턴이 맞은 거 봐 또 당뇨부턴 나오는데 성함을 성함을 안 받았네 아 사인을 하세요 아이고 안녕하세요 아이고 정말 감사해요 같이 고생해주셔서 이렇게 또 톡 찍히세요 정말 잘 마시겠습니다 네 고맙습니다 너무 감사했습니다 조심히 들어가세요 더불어민주당 기호 1번 오영환입니다 내일 꼭 투표 부탁드립니다 한 사람 더 김정식 이사장님 김정식님이요? 정식 정식? 정식대로 한다고 정식 정식 고맙습니다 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 그런 거 하면 안 된대요 지금 네 네 2차를 해야 될까요? 저희 이제 마지막으로 선거 기간 동안 같이 고생해주신 여러분에게 생각 좀 부탁드립니다 정말 사실 국가대표 선수로서 또 각자 이제 선수의 길을 최선을 다해 걷고 있는 우리 와이프까지 이렇게 선거운동에 모든 걸 다 해야 될 줄은 몰랐거든요 그래서 그만큼 많은 고생을 하는 모습에 굉장히 미안하기도 했고 또 그러면서도 밝게 제가 더욱더 힘을 낼 수 있게 저를 믿고 지지해주고 응원해줘서 그리고 이 어려운 게 함께 걸어줘서 너무너무 고맙고 사랑한다고 꼭 얘기하고 싶습니다 그리고 앞으로도 저 역시 우리 김자인 선수가 걷는 길 최선을 다해 응원하며 저도 정의로운 길 오로지 국민만 보고 걷겠다는 약속 잘 지켜가겠다는 약속을 다시 한번 꼭 하고 싶습니다 오늘도 고생 많으셨습니다 감사합니다 마지막까지 많이 잘 하시고요 고생하시기 바랍니다 정말 감사합니다 열심히 하겠습니다 수고 많으셨습니다 안녕하세요 안녕하세요 더불어민주당 기호 1번 오영환입니다 오늘도 수고 많으셨습니다 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 네 꼭 투표 부탁드립니다 조심히 들어가세요 열심히 하겠습니다 편안한 밤 되세요 더불어민주당 기호 1번 오영환입니다 조심히 들어가세요 열심히 하겠습니다 열심히 하겠습니다 편안한 밤 되세요 고생 많으셨습니다 더불어민주당 기호 1번 오영환입니다 감사합니다 내일은 투표일입니다 네 들어가세요 꼭 투표 부탁드립니다 감사합니다 감사합니다 고생하실 수 Blade 기호 2번 오영환입니다 그때마 구독과 좋아요